హలో ఫ్రెండ్స్, నేను డాక్టర్ జీకే రెడ్డి, శ్రీ విశిష్ట సూపర్ స్పెషాలిటీ ఆయుర్వేద హాస్పిటల్, హైదరాబాద్, విశాఖపట్నం. సో ఈరోజు గురక ప్రతి ఇంట్లో ఎవరో ఒకరు ఏదో ఒక టైంలో దీన్ని బారిన పట్టడమో దానివల్ల సఫర్ అవ్వడమో జరుగుతూ ఉంటుంది. సో గురక ఎందుకు వస్తుంది, రావడానికి గల కారణాలు ఏంటి, దాని నుంచి బయటపడడం ఎలా, ఆయుర్వేద చికిత్సల ద్వారా దాని నుంచి ఎంత తొందరగా బయటికి రాగలం, సో చికిత్సా విధానాలు ఎలా ఉన్నాయి, వాటి గురించి తెలుసుకునే ప్రయత్నం చేద్దాం. సో గురక అనగానే కొంతమందికి మామూలుగా గురక అనేది ఒక సాధారణంగా ఒక మాటలాగా ఉంటుంది, కానీ కొంతమందికి ఆ పదం వింటేనే ఒక నరకంలాగా కనిపిస్తుంది. సో ఎందుకంటే సహభాగస్వామి కానివ్వండి, ఇంట్లో ఒక పెద్దవాళ్ళు కానివ్వండి, పక్కపక్కన ఉండే పరిస్థితిలో ఉన్నప్పుడు కొంతమందికి దానికి ఆ గురక ఏదైతే ఏ వ్యక్తి ద్వారా అయితే గురక వస్తుందో వాళ్ళకి దాని మీద పెద్ద అనుభవం లేకపోయినా వాళ్ళ పక్కన ఉండే వ్యక్తులకి దానివల్ల వాళ్ళు అనుభవించే వర్ణనాతీతం అని చెప్పాలి. బాధ, నిద్ర పట్టకపోవడం, ఇబ్బంది కలగడం, ఇవన్నీ కూడా చాలా రకాల సమస్యలు ఉంటుంది. సో మొదటిగా గురక రావడానికి కారణాలు తెలుసుకునే ప్రయత్నం చేద్దాం. సో ఒకటి, ఒబేసిటీ అనేది ఫస్ట్ మాటగా చెప్పుకోవచ్చు. ఒబేసిటీ బాగా లావుగా ఉండే వాళ్ళలో సో ఈ గురక రావడానికి ఎక్కువ అవకాశాలు ఉంటాయి. సో ఇంకొకటి, ఈ ఆల్కహాలిక్స్, స్మోకింగ్ కానీ ఆల్కహాల్ కానీ ఎక్కువగా చేసే వాళ్ళలోనూ ఈ గురక రావడానికి అవకాశం ఉంటుంది. ఇంకొకటి, ఈ పెయిన్ కిల్లర్స్ ఎక్కువగా వాడే వాళ్ళలో, నొప్పులు, యాంటీస్పాస్మోడిక్, మజిల్స్ రిలాక్సెంట్స్ ఇటువంటి ఎక్కువ వాడే వాళ్ళలోనూ ఈ గురక రావడానికి అవకాశం ఉంటుంది. అట్లాగే నిద్ర లేకుండా నైట్ డ్యూటీస్ చేసి బాగా అలసటతో కూడిన జీవన విధానం, అట్లాగే అతిగా బుధించినప్పుడు కానీ ఈ గురక రావడానికి అవకాశాలు ఉంటాయి. ఇంకొకటి, ఈ సైనస్ ప్రాబ్లం ఉన్న వాళ్ళలో, జలుబు ఎక్కువగా ఫ్రీక్వెంట్గా జలుబు చేయటం కానివ్వండి, అట్లాగే సెప్టల్ డీవియేషన్ లాంటి సమస్యలు ఉన్న వాళ్ళలో కానివ్వండి, ఊపిరాడకపోయే సమస్య కానీ, మ్యూకోజల్ ఇన్ఫెక్షన్స్ వల్ల కానివ్వండి ఈ గురక రావడానికి అవకాశం ఉంటుంది. అసలు ఈ గురక మెకానిజం, ఆ సౌండ్, శబ్దం ఆ రకంగా బయటికి రావడానికి కారణాల్లోకి వెళ్ళినట్లయితే మనం అంగిలి అని చెప్తాం. నోటి లోపల భాగం పైన సాఫ్ట్ ప్యాలెట్ అంటాం, లారింగ్స్. ఈ సాఫ్ట్ ప్యాలెట్ అంగిలి భాగంలో ఉన్న ఏదైతే ఒక డోమ్ వంటి భాగం, అంగిలి రూఫ్ ఆఫ్ ద మౌత్, ఆ పైన మెత్తటి సాఫ్ట్ ప్యాలెట్ ఏదైతే ఉంటుందో ఆ మజిల్ అనేది సపోర్ట్ తోటి ఉండడం వల్ల మనం శ్వాస తీసుకోవడం వదలడం చేసే కార్యక్రమాలు చేసినప్పుడు ఎటువంటి శబ్దం లేకుండా ఎయిర్ ప్యాసేజ్ లంగ్స్లోకి వెళ్ళడం, బయటికి రావడం జరుగుతూ ఉంటుంది. ఎప్పుడైతే ఈ సాఫ్ట్ ప్యాలెట్ కంప్లీట్ ల్యాక్స్ అయిపోయి డోమ్ లాగా ఇట్లా కిందికి ఎలివేట్ అయిపోయి ఏదైతే ఎయిర్ పాసేజ్ మనకు శ్వాస తీసుకునే శ్వాసనాళికలకు అడ్డంగా, కవాటాలకు అడ్డంగా పడుతుందో ఈ గాలి తీసుకునేటప్పుడు వదిలేటప్పుడు కూడా శబ్దంతో కూడిన బయటికి రావడానికి అవకాశం ఉంటుంది. ఆ శబ్దం బయటికి వచ్చే అవకాశం ఉంటుంది. దీన్ని మనం గురక అని చెప్తూ ఉంటాం. సో ఇది రావడానికి మెయిన్ ప్రధాన కారణం సాఫ్ట్ ప్యాలెట్, అంగిలి భాగం అనేది ఒక జాలి, ల్యాక్స్ లాగా జారి సాగే స్వభావంతో జాగి బయటికి ఈ గాలి తీసుకునే ఈ కవాటాల మీద ల్యాక్స్ అయిపోవడం వల్ల శ్వాస తీసుకునేటప్పుడు ఈ శబ్దం రావడం, లేకపోతే విడిచేటప్పుడు శబ్దం రావడం జరుగుతూ ఉంటుంది. సో ఈ గురక రావడానికి ప్రధానంగా ఇందాక చెప్పుకున్నాను, అలవాట్ల పరంగా చూసినట్లయితే ఆల్కహాలిక్స్లో ఎక్కువ రావడం, ఇదంతా కూడా. అట్లాగే ఇది ఎన్ని సంవత్సరాలుగా ఉంది, అసలు అది ఏ వయసు నుంచి మొదలైంది అనేది కూడా ఒకటి మనకి హిస్టరీ అనేది తెలుసుకోవాల్సిన అవసరం ఉంటుంది. అట్లాగే ఫ్యామిలీ హిస్టరీ పరంగా ఒబేసిటీ, శారీరగతంగా ఒబేసిటీ ఉన్న వాళ్ళలో ఇది రావడానికి అవకాశం ఉంటుంది. ఇక ఆయుర్వేద పరంగా మనం చికిత్సా విధానాలు చూసినట్లయితే ముఖ్యంగా ఈ గురక వచ్చినప్పుడు మనం చేసే చికిత్సా విధానాల్లో ప్రధానంగా మనం నస్యకర్మ అని చెప్తాం. ఆయుర్వేద పరంగా మెయిన్ చేసే చికిత్సా విధానాల్లో నస్యకర్మ, అలాగే కవల గండూషం అని చెప్తాం. అంటే కొన్ని రకాల ఔషధ తైలాలతోటి, అట్లాగే కషాయాలతోటి అంగిట్లో నోట్లో ఫుల్ టైట్గా తీసుకొని ఫుల్ టైట్గా ఎక్కువసేపు అలాగే టైట్గా పట్టి ఉంచడం, పుక్కిలి పట్టి ఉంచడం అనేది ఒక చికిత్సా విధానం. అట్లాగే పుక్కిలించి ఊయడం అనేది ఒక చికిత్సా విధానం. దీంతో పాటుగా నస్యకర్మ, నాసల్ రూట్, ముక్కు ద్వారా ఇచ్చే ఔషధ చికిత్స, ఔషధ తైలాల ద్వారా, లేకుంటే ఔషధ పౌడర్లు కానివ్వండి, డికాక్షన్స్ కానివ్వండి, ఉన్న పేషెంట్ యొక్క కండిషన్స్ని బట్టి మనం వ్యాధి నిర్ణయం చేసుకున్న తర్వాత చికిత్సలో ఏ ఔషధాలు వాడాలనేది నిర్ణయం చేస్తూ ఉంటాం. సో ఈ నస్యకర్మ అనేది చాలా ముఖ్యమైన చికిత్స ఈ విధానంలో. సో ఈ సమస్యతో బాధపడుతున్న వాళ్ళకి ఒక 3 months కోర్స్ లాగా మేము శ్రీవిష్టలో ఒక మాడ్యూల్ ప్రిపేర్ చేయడం జరిగింది. ఎవ్రీ మంత్ ఒక 7 days నస్యకర్మ చేయడం జరుగుతూ ఉంటుంది. దీంతో పాటుగా ఔషధ చికిత్స, అట్లాగే ఆహారంలో మార్పులు, ఇందాక మనం చెప్పుకున్న కాజిటివ్ ఫ్యాక్టర్స్, అంటే ఈ వ్యాధి రావడానికి కారణభూతమైన పరిస్థితులు ఏవైతే ఉన్నాయో వాటిని దూరం జరిపే ప్రయత్నం చేసుకోవాలి. ఇంకొకటి, ఈ సమస్యల వల్ల ఏదైతే మన మానసిక దోషం ఎక్కువగా ఉంటుంది, సైకలాజికల్ ఎక్కువ స్ట్రెస్ అవుతూ ఉంటారు, నిద్రపోవడానికి ఇబ్బంది పడుతూ ఉంటారు, పడుకుంటే ఎక్కడైనా జర్నీ చేయాలన్నా లేకుంటే ఎవరైనా బంధువుల ఇళ్ళకి వెళ్ళాలన్నా కూడా భయపడిపోతూ ఉంటారు, నాకు గురక అని చెప్పి అందరికీ తెలిసిపోతుంది. సో సైకలాజికల్గా చాలా డిప్రెస్ అవుతూ ఉంటారు. సో ఫస్ట్ దాన్ని అధిగమించే విధంగా చికిత్సా విధానాలు ప్లాన్ చేసుకుంటూ వాళ్ళకి, ఈ సమస్య ఉన్న వాళ్ళకి మేము చెప్పేది ఏంటంటే ఆలస్యంగా భోజనం చేయొద్దు. ఎంత వీలైతే అంత సాయంత్రం పూట డిన్నర్ అనేది వీలైనంత వరకు 6-7 గంటల లోపలే డిన్నర్ అయిపోయేటట్టు చూసుకోవాలి. రాత్రి భోజనం అతిగా
ఫుల్ టైట్ భోజనం అంటే బాగా హెవీగా భోజనం అనేది తీసుకోవడం ఉత్తమం కాదు. తేలికైన ఆహారం తీసుకోవాలి. ఈ సమస్య ఉన్న వాళ్ళు మధ్యాహ్నం పూట ఎక్కువగా ఆహారం తీసుకోవచ్చు. పగటి నిద్ర మాత్రం కంప్లీట్గా దూరం పెట్టాలి. దివా స్వప్నము అని చెప్తాం. పగటి నిద్ర పూర్తిగా దూరం పెట్టాలి. రాత్రిపూట భోజనం కూడా ఎంత వీలైతే అంత ఎర్లీగా, అది కూడా తేలికైన ఆహారం తీసుకోవడం. పెరుగు పూర్తిగా దూరం పెట్టాల్సిన అవసరం ఉంటుంది. పెరుగు బదులుగా పల్చటి మజ్జిగ, బాగా నీళ్లుగా చేసిన మజ్జిగ తీసుకుంటే మంచిగా ఉంటుంది. దాంతో పాటుగా మనం ఇచ్చే చికిత్సా విధానాలు వీటితోటే ఇంకా రోజువారీ జీవన విధానంలో ముఖ్యంగా మనకి ప్రాణాయామం, రోజు కూడా శ్వాస ప్రక్రియకు సంబంధించిన ప్రాణాయామం కానివ్వండి, అట్లాగే సూర్య నమస్కారాలు లాంటి ప్రక్రియలు చేసుకోవడం కానివ్వండి, రెగ్యులర్గా ఫిజికల్ యాక్టివిటీ కనీసం 45 మినిట్స్ నుంచి 1 అవర్ 1.5 అవర్ వాళ్ళ శరీర తత్వం, శరీర దృఢత్వం మీద ఆధారపడి మేము సజెస్ట్ చేస్తూ ఉంటాం. రెగ్యులర్ ఫిజికల్ యాక్టివిటీ చేసుకుంటూ ఈ చికిత్సా విధానాలను, అట్లాగే కొన్ని రకాల ఔషధ చికిత్సలు ఉన్నాయి ఈ సమస్యలతో బాధపడే వాళ్ళకి. ఇంటర్నల్ మెడిసిన్స్ కూడా ఉంటాయి. సో ఇవన్నీ కూడా ఒక ప్యారలల్గా ఒక మాడ్యూల్ ప్రకారంగా చికిత్స తీసుకున్నట్లయితే వితిన్ 2 to 3 మంత్స్లోనే పేషెంట్ పూర్తిగా ఈ సమస్య నుంచి బయటికి రావడం అనేది జరుగుతూ ఉంటుంది. సో అదేవిధంగా ఈ సమస్య ఉన్న వాళ్ళు ముఖ్యంగా చేయాల్సింది ఆహారం మీద ఫస్ట్ అవగాహన కల్పించుకోవడం. ఇంకొకటి అలవాట్ల పరంగా ఆల్కహాల్ పూర్తిగా దూరం పెట్టడం అనేది ఉత్తమం. ఇంకోటి ఈ మాంసాహారం కానివ్వండి, అతిగా కష్టంగా జీర్ణమయ్యే పదార్థాలు ఏవైనా కానివ్వండి, వీలైనంత వరకు రాత్రిపూట పూర్తిగా దూరం చేయాల్సిన అవసరం ఉంటుంది. సో ఈ విధంగా జాగ్రత్తలు తీసుకుంటే ఈ గురక అనే సమస్య నుంచి పూర్తిగా బయటికి రావచ్చు. వయసుతో సంబంధం లేకుండా, ఇప్పుడు చిన్న వయసు పెద్ద వయసు అని సంబంధం లేదు, అన్ని వయసుల వాళ్ళు ఈ సమస్య బాధపడుతుంటారు. దానికి ప్రత్యేకమైన చికిత్సా విధానాలు ఖచ్చితంగా మనకి ఆయుర్వేదంలో చికిత్సా విధానాలు ఉన్నాయి. వాళ్ళ శరీర తత్వాన్ని బట్టి ఏ చికిత్సలు ఎప్పుడెప్పుడు చేయాలి అనేది మనం నిర్ణయం చేస్తూ ఉంటాం. సో డోంట్ వరీ ఫ్రెండ్స్, గురక వచ్చినప్పుడు మీకు దగ్గరలో ఉన్న ఆయుర్వేద వైద్యులను సంప్రదించండి. దానికి ప్రత్యేకమైన చికిత్సలు తీసుకున్నట్టు పూర్తిగా దాని నుంచి బయటికి రావచ్చు. థ్యాంక్ యూ.